హాయ్ ఫ్రెండ్స్, నేను మీ నాని ప్రభాకర్. మీరు చూస్తున్నారు టెక్నాలజిక్ ఛానల్. ఫ్రెండ్స్, ఇది ఒప్పో రెనో 8T. ఈరోజు ఈ మొబైల్ మనం రివ్యూ అయితే చేయబోతున్నాము. ఆల్రెడీ మనకు ఒప్పో రెనో సిరీస్ మొబైల్స్ని లాస్ట్ ఇయర్ ఒప్పో లాంచ్ చేసేసింది. బట్ ఒకసారికి 8 సిరీస్లోనే మళ్ళీ వీళ్ళు 8T అని చెప్పేసి మళ్ళీ మొబైల్ని అయితే తీసుకొచ్చారనమాట. ఈ మొబైల్ ప్రైస్ వస్తే మీకు రూ. 29,999 మొబైల్ ప్రైస్ అయితే పెట్టారు. అలాగే క్యాష్ బ్యాక్ ఆఫర్ కూడా మనకి ఇందులో అయితే అప్ టు 10% వరకు క్యాష్ బ్యాక్ పొందొచ్చు. అంటే మనం బ్యాంక్ కార్డ్ యూజ్ చేసి పర్చేస్ చేస్తే రూ. 27,000 మనకి మొబైల్ ప్రైస్ అయితే పడుతుంది. అలాగే ఎక్స్చేంజ్ ఆఫర్ కూడా ఉంది. దాని మీద ఇంకో రూ. 3,000 వరకు మీకు ఆఫర్ అయితే లభిస్తుంది అనమాట. ఎలా చూసుకున్నప్పటికీ మనకి రూ. 27,000 వేసుకోవాలి. ఎక్స్చేంజ్ చేస్తే ఒక 3,000 వస్తుంది. లేదంటే బ్యాంక్ కార్డ్ యూజ్ చేసినా ఒక రూ. 3,000 అయితే వస్తుంది. అలా చూసుకున్న రూ. 27,000 పెట్టి ఈ మొబైల్ మనం పర్చేజ్ చేయొచ్చా లేదనేది ఈరోజు తెలుసుకుందాం. ఈ మొబైల్ మనకి ఫిబ్రవరి 10వ తారీఖు నుంచి ఫ్లిప్కార్ట్ అలాగే ఆఫ్లైన్ స్టోర్లో అయితే అవైలబుల్లోకి అయితే రాబోతుంది. సో రివ్యూ తెలుసుకునే ముందు మనకి మొబైల్తో పాటు బాక్స్లో ఏమేమి వస్తాయనేది చూస్తే, సో ఒక క్విక్ స్టార్ట్ గైడ్, అలాగే సేఫ్టీ గైడ్, సిమ్ ఎగ్జెక్టర్ పిన్ అయితే ఒకటి ఉంటుంది. అలాగే బ్యాక్ కేసును కూడా అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు అనమాట. ట్రాన్స్పరెంట్ బ్యాక్ కేసు. ఇది వచ్చేసరికి మనకి మ్యాటి ఫినిష్లో అయితే వస్తుంది. కెమెరా పోర్షన్ వరకు మనకి ట్రాన్స్పరెంట్లో అయితే కనిపిస్తుంది. ఇక తర్వాత మొబైల్ ఫోన్ ఉంటుంది. మొబైల్ ఫోన్ అయితే మాత్రం ఫస్ట్ ఇంప్రెషన్ మనం బాక్స్ నుండి బయటికి తీయగానే ప్రీమియం మొబైల్ అని చెప్పేసి అయితే అర్థమవుతుంది అనమాట. ఇంకా నెక్స్ట్ ట్రావెల్ అడాప్టర్ అయితే ప్రొవైడ్ చేస్తారు. మనకి అవుట్ ఆఫ్ ది బాక్స్ ఇందులో 67 వాట్ ఫాస్ట్ ఛార్జర్ని అయితే ప్రొవైడ్ చేస్తారు. అలాగే ఒక టైప్ సి కేబుల్ అయితే బాక్స్లో ఉంటుంది. ఇక నెక్స్ట్ మొబైల్ ఫిజికల్ ఓవరేజ్ చూస్తే, సో ఇది వచ్చేసరికి మనకి సన్రైజ్ గోల్డ్. సో బ్యాక్ సైడ్ ఇదంతా మనకి డిఫరెంట్ గ్రేడియంట్తో మనకి షేడ్ ఇలా షిఫ్ట్ అవుతూ అయితే కనిపిస్తూ ఉంటుంది. మొత్తం అంతా బ్యాక్ సైడ్ ఇది మ్యాటి ఫినిష్తో వస్తుంది. ప్లాస్టిక్ బాడీయే, ఫింగర్స్ని అయితే అట్రాక్ట్ చేయట్లేదు, అంటే ఫింగర్ ప్రింట్స్ అయితే ఏమీ పడట్లేదు అని చెప్పొచ్చు. ఇంకా అక్కడే మీకు కెమెరా మోడ్యూల్ అయితే కనిపిస్తుంటుంది. చూడడానికి డ్యూయల్ కెమెరా సెటప్లా ఉంటుంది, కానీ బట్ ఒకసారికి ఇది త్రిబుల్ కెమెరా సెటప్. సో ఒక కెమెరా మోడ్యూల్లో మీకు 2 సెన్సార్స్ ఉంటాయి. అలాగే ఒక ఫ్లాష్ లైట్ని కూడా అయితే అక్కడే ప్రొవైడ్ చేస్తుంటారు. ఓవరాల్ బ్యాక్ సైడ్ లుక్ అయితే బాగుంటుందన్నమాట. ఇక చుట్టూ ఫ్రేమ్ వచ్చేసరికి ఇది మీకు ప్లాస్టిక్ ఫ్రేమే, కాకపోతే మెటల్ ఫీల్ అయితే కలిగిస్తూ ఉంటుంది. ఇక మొబైల్కి లెఫ్ట్ సైడ్ మనకి పవర్ బటన్ అయితే ఉంటుంది. టాప్లో సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్, అలాగే సెకండరీ స్పీకర్ ఓల్ అయితే ఉంటుంది. ఇక రైట్ సైడ్ మీకు వాల్యూమ్ బటన్స్ అయితే ఉంటాయి. ఇక బాటమ్ సైడ్ చూస్తే మెయిన్ స్పీకర్ గ్రిల్, టైప్ సి పోర్ట్, అలాగే మెయిన్ మైక్, సిమ్ స్లాట్ అయితే ఉంటుందన్నమాట. ఈ సిమ్ స్లాట్ మీకు హైబ్రిడ్ స్లాట్తో వస్తుంది. అంటే 2 సిమ్ కార్డ్ని ఎట్ ఎ టైం యూజ్ చేయొచ్చు, లేదంటే ఒక సిమ్ కార్డ్ ఒక మెమరీ కార్డ్ని అయితే యూజ్ చేయొచ్చు. అలాగే ఇక్కడ మనకి టైప్ సి పోర్ట్ ఇస్తున్నారు కదా, ఇది టైప్ సి 2.0తో వస్తుంది. ఇది మనకి ఓటీజీ సపోర్ట్ కూడా అయితే చేస్తుందన్నమాట. అంటే మనం పెన్ డ్రైవ్ లాంటిది కూడా మనం పెట్టుకొని యూజ్ చేసుకోవచ్చు. 3.5 ఆడియో పోర్ట్ అయితే వీళ్ళేమి ప్రొవైడ్ చేయట్లేదు. ఇక ఓవరాల్ చెప్పాలంటే మొబైల్ అయితే మాత్రం చూడడానికి లుక్ పరంగా చాలా ప్రీమియంగా అయితే అనిపిస్తూ ఉంటుంది. బ్యాక్ సైడ్ నుంచి ఇలా చూస్తుంటే మంచి ప్రీమియం మొబైల్ లాగా అనిపిస్తుంది. వెయిట్ కూడా పెద్ద వెయిట్ ఉండదు, 173 గ్రామ్స్ అలా వెయిట్ అయితే దీని వెయిట్ ఉంటుంది. అలాగే థిక్నెస్ కూడా చాలా స్లిమ్గా అయితే వీళ్ళు తీసుకొచ్చారనమాట. సో మొబైల్ 7.7 థిక్నెస్తో వస్తుంది. దీనివల్ల మనకి మొబైల్ చాలా ప్రీమియంగా అయితే అనిపిస్తూ ఉంటుంది. ఇందులో మనకి 4800 mAh బ్యాటరీ ఉంది. అయినప్పటికీ వీళ్ళు వెయిట్ మేనేజ్మెంట్ కానీ, అలాగే స్లిమ్ మేనేజ్మెంట్ కానీ చాలా బాగా చేశారని చెప్పొచ్చు. ఇక ఈ మొబైల్ ఆపరేటింగ్ సిస్టమ్ చూస్తే మీకు ఆండ్రాయిడ్ 13తో వస్తుంది. అలాగే కలర్ వాయిస్ 13తో వస్తుంది. అవుట్ ఆఫ్ ది బాక్స్ ఒక అప్డేట్ కూడా అయితే వీళ్ళు ప్రొవైడ్ చేశారనమాట. ఇది మనకి ఆండ్రాయిడ్ 13తో వస్తుంది కాబట్టి ఇంకో 2 అప్డేట్స్ అయితే ఖచ్చితంగా ఒప్పో అయితే వస్తుంది. రెనో సిరీస్ కాబట్టి అక్కడ ఒకసారి మీకు ఆండ్రాయిడ్ 15 వరకు మీకు అప్డేటే వస్తుందన్నమాట. ఇంకా బ్లోడ్వేర్ అయితే మాత్రం కుప్పలు తెప్పలుగా ఉన్నాయని చెప్పొచ్చు. వద్దనుకుంటే అన్ఇన్స్టాల్ చేసుకోవచ్చు. హాట్ గేమ్స్ అలాగే హాట్ యాప్స్ అని చెప్పేసి వీళ్ళు ఈ బ్లోడ్వేర్లు అయితే ఇస్తున్నారు. మనకు వాటిని హోల్డ్ చేసి పట్టుకున్నారంటే సెట్టింగ్స్ ఓపెన్ అవుతాయి. సో సెట్టింగ్స్లోకి వెళ్ళి హాట్ యాప్స్ అండ్ హాట్ గేమ్స్ అని ఉంటుంది. అక్కడ మీరు ఆఫ్ చేసుకుంటే ఇవి మీకు స్క్రీన్ మీద అయితే కనబడవు అనమాట. ఇక అలాగే మీకు డైల్ ప్యాడ్ వచ్చేసరికి గూగుల్ డైల్ ప్యాడ్తో వస్తుంది. గూగుల్ డైల్ ప్యాడ్తో వచ్చినప్పటికి మీకు ఇందులో కాల్ రికార్డింగ్ ఫీచర్ని అయితే అందిస్తున్నారు. ఇక సర్ వాల్యూ చూస్తే మీకు అండర్ లిమిట్లోనే ఉంది సర్ వాల్యూ కూడా. మొబైల్లో డిస్ప్లే గురించి మాట్లాడుకుంటే 6.7 ఇంచెస్ ఫుల్ హెచ్డి ప్లస్ 10 బిట్ AMOLED డిస్ప్లే అయితే ఇందులో ఉంటుందన్నమాట. 1 బిలియన్ కలర్స్కి అయితే ఈ డిస్ప్లే సపోర్ట్ చేస్తుందని చెప్పొచ్చు. అంటే మీకు అల్టిమేట్ కలర్ క్వాలిటీ అయితే కనిపిస్తూ ఉంటుంది. అలాగే 120 Hz మనకి డిస్ప్లే రీఫ్రెష్ రేట్కి సపోర్ట్ చేస్తుంది. 950 వరకు మీకు పీక్ బ్రైట్నెస్ నిట్స్ అయితే ఉంటాయి. అంటే అవుట్డోర్లోకి వెళ్ళినా సరే మీకు డిస్ప్లే క్వాలిటీ అయితే బ్రహ్మాండంగా ఉంటుందని చెప్పొచ్చు. ఈ డిస్ప్లేకి ప్రొటెక్షన్గా వీరు అసాహి గ్లాస్ని అయితే యూజ్ చేశారనమాట. అసాహి గ్లాస్ స్టార్ 2 అయితే యూజ్ చేశారు. కార్నింగ్ గొరిల్లా గ్లాస్ అయితే ఇది కాదు. అలాగే స్క్రీన్ టు బాడీ రేషియో కనుక చూసుకుంటే 89.6% మీకు స్క్రీన్ టు బాడీ రేషియో అయితే ఉంటుంది. దీనివల్ల మనకి డిస్ప్లేకి ఏవైతే ఈ బెజల్స్ ఉంటాయో చాలా నారో బెజల్స్ అయితే చూడడానికి ఉంటుంది అనమాట. బెజల్స్ అయితే మాకు చాలా స్లిమ్గా అయితే ఉంటాయి. ఇక అలాగే డిస్ప్లే ఒకసారి మీకు లైట్గా కరువు తిరిగి అయితే ఉంటుంది. అటు ఇటు ఒకసారి కంప్లీట్ కరువు తిరిగి వాటర్ ఫాల్ డిస్ప్లే అని చెప్పలేం, కానీ లైట్గా అటు ఇటు కరువు తిరిగి ఉండడం వల్ల మీకు మరింత ఆకర్షణీయంగా డిస్ప్లే అయితే కనిపిస్తూ ఉంటుంది. ఈ డిస్ప్లే మీకు వైడ్ వన్ L1 కూడా సపోర్ట్ చేస్తుంది. అంటే నెట్ఫ్లిక్స్ అలాగే అమెజాన్ ప్రైమ్ లాంటి వీడియోస్ని
హెచ్డీలో అయితే వాచ్ చేయొచ్చు. ఇక AMOLED డిస్ప్లే కాబట్టి అందులోని కలర్ వాయిస్‌తో వస్తుంది కాబట్టి మీకు ఇందులో ఆల్వేస్ ఆన్ డిస్ప్లే సపోర్ట్ కూడా అయితే ఉంది. ఇక్కడ మీకు కావాల్సిన క్లాక్ సైజ్‌ని అయితే మీరు చేంజ్ చేసుకొని కస్టమైజ్ కూడా అయితే చేసుకోవచ్చు. ఇక AMOLED డిస్ప్లే కదా! అందువల్ల ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్‌తో అయితే వస్తుంది. సో, ఈ ఫింగర్ ప్రింట్ కూడా మీకు యానిమేషన్స్ కావాల్సినట్టుగా చేంజ్ అయితే చేసుకోవచ్చు. ఇవన్నీ మనకు పర్సనలైజ్డ్‌లో అయితే ఉంటూనే ఉంటాయి. ఇక డిస్ప్లే క్వాలిటీ మాత్రం అల్టిమేట్ ఉందని చెప్పొచ్చు. మీరు డిస్ప్లే లవర్స్ అంటే మీరు ఎక్కువగా మల్టీమీడియా వాచ్ చేస్తారనుకుంటే ఇక్కడ మీకు డిస్ప్లే క్వాలిటీ చాలా బాగుందని చెప్పొచ్చు. కాపోతే నాకు ఇందులో డిస్ప్లేలో వీళ్ళు 120 హెర్ట్జ్ డిస్ప్లే రిఫ్రెష్ రేట్ ఇచ్చారు కదా! ఇక్కడ మీరు కావాలనుకుంటే 60 హెర్ట్జ్‌లో గాని, లేపోతే 120 హెర్ట్జ్‌లో మాత్రమే మీరు చేంజ్ చేసుకోగలరు గానీ, ఆటో ఫీచర్‌నైతే వీళ్ళు ఇక్కడ ఇవ్వలేదనమాట. అదొకటి నాకు కొంచెం డిసప్పాయింట్ అనిపించింది. ఇక స్పీకర్స్ విషయానికొస్తే మీకు ఇది స్టీరియో స్పీకర్స్‌తో వస్తుంది. సో, లౌడ్‌నెస్ అయితే బావుందని చెప్పొచ్చు. కాపోతే వీళ్ళు డాల్బీ అట్మాస్ ఇవ్వలేదు. సో, డాల్బీ అట్మాస్ కూడా ఇచ్చుంటే బావుండే నాకైతే అనిపించింది. ఎందుకంటే ఇప్పుడు ఒప్పో తీసుకొచ్చే ఇయర్ ఫోన్స్‌లో కూడా చూస్తే మనకి డాల్బీ సపోర్ట్ అయితే వస్తున్నాయి. సో, అలాంటప్పుడు ఇందులో కూడా మొబైల్‌లో కూడా డాల్బీ సపోర్ట్ ఉంటేనే మనం ఆ ఇయర్ ఫోన్స్‌లో డాల్బీని అయితే ఎంజాయ్ చేయగలం. ఇక ఈ మొబైల్‌లోని ప్రాసెసర్ గురించి మాట్లాడుకుంటే స్నాప్‌డ్రాగన్ 695 ఈ ప్రాసెసర్ అయితే ఉంటుంది. అడ్రినో 619 ఈ జీపీయూ అయితే ఉంటుందనమాట. ఈ ప్రాసెసర్ గాని, ఈ జీపీయూ గాని మీకు ల్యాగ్ ఫ్రీ పెర్ఫార్మన్స్‌ని అయితే అందిస్తాయి. అంటే మీరు గేమ్స్ ఎక్కువగా ఆడతారనుకున్నా సరే హెవీ గేమ్స్‌ని కూడా ఇది మీకు ఈజీగానే హ్యాండిల్ అయితే చేయగలదు. నేను కాల్ ఆఫ్ డ్యూటీ ఆడి చూసాను. ఎక్కడ ల్యాగ్స్ గాని, ఫ్రేమ్ డ్రాప్స్ లేవు. మీరు హై గ్రాఫిక్స్‌లోనే అలాగే హై ఫ్రేమ్స్‌లోనే గేమ్స్ అయితే ఆడుకోవచ్చు. ఇక ఈ మొబైల్‌లోని మెమరీ చూసుకుంటే మీకు 8 జీబీ ర్యామ్ అలాగే 128 జీబీ ఇంటర్నల్ స్టోరేజ్‌తో అయితే వస్తుంది. మీకు 8 జీబీ ర్యామ్ కాకుండా మీకు వర్చువల్ ర్యామ్ కూడా మీకు ఇంకో 8 జీబీని అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. అంటే అప్ టు 16 జీబీ వరకు మీకు ర్యామ్ అయితే అవుతుంది. ఇక స్టోరేజ్ టైప్ వచ్చేసరికి మీకు యూఎఫ్ఎస్ 2.2తో వస్తుంది. ర్యామ్ టైప్ వచ్చేసరికి ఎల్‌పిడిడిఆర్ 4x ర్యామ్ టైప్ అయితే ఉంటుంది. సో, మీకు డైలీ లైఫ్‌లో మీరు డైలీ టాస్క్‌ని చాలా ఈజీగా అయితే ఇది హ్యాండిల్ చేయగలదు. ఎక్కడ మీకు ల్యాగ్స్ అండ్ ఫ్రేమ్ డ్రాప్స్ అయితే ఉండవు. అలాగే కలర్ వాయిస్ ఇప్పుడు మనకి 13తో రన్ అవుతుంది కాబట్టి ఎక్కడ ల్యాగ్స్ గాని, ఫ్రేమ్ డ్రాప్స్ గాని, హీటింగ్ ఇష్యూస్ గాని ఎక్కడ మీకు కనిపించవు అని చెప్పొచ్చు. ఇక ఈ మొబైల్‌లో రేర్ సెట్ ట్రిపుల్ కెమెరా సెటప్ ఉంటుంది. మెయిన్ కెమెరా 108 మెగాపిక్సెల్, అపర్చర్ 1.7తో అయితే వస్తుంది. సెకండరీ కెమెరా 2 మెగాపిక్సెల్, అపర్చర్ 3.3తో వస్తుంది. ఇది నా ఫేవరెట్ సెన్సార్ అనమాట. ఎందుకంటే ఇది మీకు మైక్రోస్కోప్ సెన్సార్. సో, మనం మైక్రోస్కోప్‌లో ఫోటోస్‌ని అయితే క్యాప్చర్ చేయొచ్చు. ఇక థర్డ్ కెమెరా 2 మెగాపిక్సెల్, అపర్చర్ 2.4తో వస్తుంది. డెప్త్ సెన్సార్ ఉన్నా లేనట్టే నా ఉద్దేశంలో. ఇక ఫ్రంట్ కెమెరా చూస్తే 32 మెగాపిక్సెల్, అపర్చర్ 2.4తో అయితే వస్తుంది. ఇక ఈ మొబైల్‌లో మీకు ఎటువంటి ఓఐఎస్ ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్ కెమెరాకి అయితే ఇవ్వలేదు. ఎలక్ట్రానిక్ ఇమేజ్ స్టెబిలైజేషన్ ఇచ్చినట్టుగా ఎక్కడ మెన్షన్ చేయలేదు. వీడియో రికార్డింగ్‌లో కూడా నాకు ఎక్కడ స్టెబిలైజేషన్ ఉన్నట్టుగా అయితే అనిపించలేదనమాట. ఫ్రంట్ కెమెరా గాని, బ్యాక్ కెమెరా గాని యూజ్ చేసి మీరు ఫుల్ హెచ్‌డీలో వీడియోస్‌ని అయితే రికార్డ్ చేయగలరు. 4K సపోర్ట్ అయితే ఈ మొబైల్ చేయదనమాట. ప్రాసెసరే చేయదు. అందువల్ల మీకు ఇందులో 4K రికార్డింగ్ ఫీచర్ అయితే ఉండదు. 6x వరకు జూమ్ చేసి మీరు వీడియోస్‌ని అయితే క్యాప్చర్ చేయొచ్చు. అలాగే ఫోటోస్‌ని కూడా క్యాప్చర్ చేయొచ్చు. మామూలుగా 10x, 20x ఇస్తూ ఉంటారు. బట్ ఒకసారికి ఇందులో 6xే ఇచ్చారు. 10x గాని, 20x గాని ఇస్తే అది డిజిటల్ జూమే కాబట్టి క్వాలిటీ మిస్ అయిపోతుంటాం. షార్ప్‌నెస్ ఉండవు పిక్చర్‌లో. వీళ్ళు 6x వరకు ఇచ్చి మంచి పని చేశారు. అక్కడ కొంచెం క్వాలిటీ ఉన్న పిక్చర్స్‌ని అయితే 6xలో క్యాప్చర్ చేయగలుగుతుందని చెప్పొచ్చు. మిగిలిన ఫీచర్స్ అన్నీ మనకి కావాల్సిన ఫీచర్స్ అన్నీ ఇచ్చారు. అంటే నైట్ మోడ్ ఉంటుంది, పోర్ట్రైట్ ఉంది, డ్యూయల్ వ్యూ వీడియో ఫీచర్ ఉంది, స్లో మోషన్, టైమ్ ల్యాప్స్ అన్ని ఫీచర్స్ మీకు ఈ కెమెరాలో అయితే ఉన్నాయి. నాకు బాగా నచ్చింది ఏంటంటే ఇందులో మైక్రోస్కోప్ కెమెరాస్ ఇచ్చారు సెన్సారు. సో, ఇక్కడ వచ్చేసరికి 40x వరకు మనం ఫోటోస్‌ని అయితే క్యాప్చర్ చేయొచ్చు. చాలా మంచి డీటెయిలింగ్‌గా మనకి ఫోటోస్‌ని అయితే క్యాప్చర్ చేస్తాం. మనకి రీసెంట్‌గా తీసుకొచ్చిన రియల్‌మీలో కూడా ఈ మైక్రోస్కోప్‌ని అయితే వాడింది. బట్ ఒకసారికి దాంతో కంపేర్ చేస్తే ఇందులో మనకి మైక్రోస్కోప్ పనితనం అయితే అల్టిమేట్ ఉందని చెప్పొచ్చనమాట. చాలా మంచిగా అంటే మంచి డీటెయిలింగ్‌గా మనకి మైక్రోస్కోప్‌లో పిక్చర్స్‌ని అయితే క్యాప్చర్ చేస్తుంది. ఇంకా బ్యాక్ కెమెరాలో మనకి ఫోటో క్యాప్చరింగ్ అయితే బాగుందని చెప్పొచ్చు. ఫోటోస్‌ని బాగానే క్యాప్చర్ చేయగలుగుతుంది. పోర్ట్రైట్ అంటే మనకి డెప్త్ సెన్సార్ ఇచ్చినప్పటికీ దానివల్ల నాకు అంత యూజ్ అయితే అనిపించలేదు. బ్యాక్ కెమెరా వీడియో క్వాలిటీ అయితే మరి రూ. 30,000 ఫోన్‌కి ఇచ్చే వీడియో క్వాలిటీ లాగా అయితే లేదనమాట. స్టెబిలైజేషన్ కూడా అంత గ్రేట్‌గా అయితే లేదు. వీడియో క్వాలిటీ కూడా అంత నాకు అనిపించలేదు. ఇక ఫ్రంట్ కెమెరా వచ్చేసరికి యావరేజ్ ఇవ్వడానికి 32 మెగాపిక్సెల్ ఇచ్చినప్పటికీ ఫ్రంట్ కెమెరా వీడియో క్వాలిటీ గాని, అలాగే ఫోటో క్వాలిటీ గాని చాలా యావరేజ్‌గా అయితే నాకు అనిపించింది. ఈ కెమెరాకి సంబంధించిన రా ఫుటేజ్ అంతా నేను డ్రైవ్‌లో పెట్టి మీకు కింద డిస్క్రిప్షన్‌లో ఇస్తాను. అక్కడి నుంచి డైరెక్ట్‌గా మీరు ఈ ఇమేజ్ క్వాలిటీస్ అలాగే వీడియో క్వాలిటీ ఎలా ఉందనేది అయితే మీరు చూసుకోవచ్చు. ఇక ఈ మొబైల్‌లో బ్యాటరీ చూస్తే మీకు 4800 ఎంఏహెచ్ బ్యాటరీ అయితే ఉంటుందన్నమాట. 67 వాట్ ఫాస్ట్ ఛార్జింగ్‌కి అయితే సపోర్ట్ చేస్తుంది. ఔట్ ఆఫ్ ది బాక్స్ వీళ్ళు ట్రావెల్ అడాప్టర్ కూడా ప్రొవైడ్ చేస్తున్నారు. ఇది ఒక మంచి విషయం చెప్పొచ్చు. ఈ ఛార్జర్ యూజ్ చేసి గనుక మీరు మొబైల్‌ని ఛార్జ్ చేసినట్టయితే 44 నిమిషాల్లో మీకు 0-100% ఛార్జ్ అవుతుందని చెప్పేసి వీళ్ళైతే అడ్వర్టైజ్ చేసుకుంటున్నారు. ఇక ఛార్జింగ్ వచ్చేసరికి మీకు డైలీ లైఫ్‌లో మీకు ఫుల్ డే మీకు ఛార్జింగ్ అయితే మొబైల్ అందిస్తుంది. ఇక సెన్సార్స్ విషయానికి వచ్చేసరికి 26 సెన్సార్స్ అయితే వీళ్ళు ఇందులో ప్రొవైడ్ చేస్తున్నారన్నమాట. కావాల్సిన అన్ని సెన్సార్స్ ఉన్నాయి. ఫింగర్ ప్రింట్ వచ్చేసరికి ఇన్ డిస్‌ప్లే ఉంది. చాలా స్పీడ్‌గా అయితే మీకు ఫింగర్ ప్రింట్ అన్లాక్ అవుతుంది. అలాగే ఫేస్ అన్లాక్ కూడా ఉంది.
సో ఫేస్ అన్లాక్ కూడా అంతే స్పీడ్గానే అన్లాక్ అయితే అవుతుందన్నమాట. ఇంకా కనెక్టివిటీ విషయానికి వచ్చేసరికి ఈ మొబైల్ మీకు 5G సపోర్ట్తో వస్తుంది. అంటే 5G సపోర్ట్ అయితే చేస్తుంది. అలాగే వైఫై కాలింగ్ ఫీచర్ ఉంది, డ్యూయల్ బ్యాండ్ వైఫై సపోర్ట్ ఉంది, అలాగే బ్లూటూత్ 5.1తో వస్తుంది. NFC ఫీచర్ కూడా అయితే మీకు ఇందులో ఉంది. FM రేడియో అయితే వీళ్ళేమి ప్రొవైడ్ చేయట్లేదు. అలాగే బ్యాక్ కేసును కూడా వీళ్ళు అవుట్ ఆఫ్ ది బాక్స్ ప్రొవైడ్ చేస్తున్నారు. బ్యాక్ కేసు పెట్టుకుంటే మీకు కొంచెం సేఫ్గానే ఉంటుంది. బట్ అసలుకి కొద్దిగా లుక్ అయితే మారుతుందనమాట. అంటే మొబైల్ మీరు ప్రీమియం ఫీల్తో వాడాలి అనుకుంటే బ్యాక్ కేసు ఇది కంప్లీట్ ట్రాన్స్పరెంట్ కాదు, మ్యాటి ఫినిష్తో వస్తుంది కాబట్టి మీకు అక్కడ లుక్ అయితే మిస్ అవుతుంది. మైనస్ విషయానికి వచ్చేసరికి నాకు ఈ మొబైల్‌లో పెద్ద మైనస్‌లు అయితే ఏమీ కనిపించలేదు. మెయిన్ మైనస్ ప్రైజే అనమాట. సో ప్రైస్ వచ్చేసరికి రూ. 30,000 పెట్టారు. కార్డ్ ఆఫర్ చూసినా రూ. 27,000 ఉంది. ఆ ప్రైస్‌లో మనకి వీళ్ళు ఇక్కడ 4K ఆఫర్ చేయట్లేదు. అంటే మొబైల్ అయితే సపోర్ట్ చేయదనుకోండి, ప్రాసెసర్ కూడా. అంత ప్రైస్ పెడుతున్నాం అంటే 4K రికార్డింగ్ అయితే ఎక్స్‌పెక్ట్ చేస్తారు. అక్కడ నన్ను అడిగితే ఒప్పో రెనో 8 ఉంది కదా! అందులోనే మీకు 4K ఫీచర్ అయితే ఉంది. సో దానికెళ్ళమని చెప్తాను. అలా కాదు మీరు డిస్‌ప్లేకి ఎక్కువ మెయిన్ ప్రయారిటీ ఇస్తారు అనుకుంటే ఈ మొబైల్‌ని మీకు అల్టిమేట్ అవుతుందనమాట. అక్కడ ఒప్పో నుంచి మీరు ఒక మొబైల్ కోరుకుంటుంటే. అలా కాదు కెమెరా గురించి అంటే మాత్రం కెమెరా గురించి అయితే నేనైతే దీన్ని రికమెండ్ చేయను. ఇంకా అలాగే ఇందులో మీకు డాల్బీ అట్మాస్ సపోర్ట్ కూడా వీళ్ళు ఇవ్వలేదు. ఈ ప్రైస్‌లో వీళ్ళు డాల్బీని కూడా అయితే ఇవ్వచ్చు. ఓవరాల్‌గా చెప్పాలంటే మీరు ఒప్పో లవర్స్ మీరు డిస్‌ప్లే కోసం మంచి మొబైల్ చూస్తున్నారు. ఒప్పో నుంచి రెనో సీరీస్‌లో అనుకుంటే ఈ మొబైల్ మీదైతే ఒక లుక్ ఏయొచ్చు. అది కూడా కార్డ్ ఆఫర్ యూజ్ చేసుకొని కొనుక్కుంటే తీసుకోవచ్చు. గానీ విడిగా అయితే ఆ ప్రైస్‌లో చూస్తే కొన్ని ఫీచర్స్ బాగున్నాయి. కొన్ని ఫీచర్స్ మెయిన్ చూసుకుంటే కెమెరా సెగ్మెంట్‌లో కొన్ని మిస్ అయినాయి అని చెప్పొచ్చనమాట. సో సో ఈ వీడియో ద్వారా మీరు ఒప్పో రెనో 8T మొబైల్ ఫోన్ క్విక్ అన్బాక్సింగ్ అలాగే రివ్యూ చూశారని చెప్పేసి ఆశిస్తున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయగలరు. యూట్యూబ్‌లో మా ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్‌ని అయితే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోమాకండి. సో థాంక్ యూ ఫర్ వాచింగ్. జై హింద్.